మస్తీ చెయ్యాలే అరే రాకింగ్ క్లబ్ లో డాన్స్ ఎర్రగదీయాలే మరే వోడ్కా బాటిల్ మూత ఓపెన్ చెయ్యాలే ఇలా ఫుల్ గా నిజం చెయ్యాలే మైండ్ లో ఉండే ప్రతి కళ రారా బ్రదరు సూపర్ వెదరు లెట్స్ రిలాక్స్ అండ్ రాక్ Massage, ఓకే sandwich, ఓకే happy, ఓకే slowly slowly massage, ఓకే sandwich, ఓకే happy, ఓకే slowly slowly ప్రైవేట్ బోట్ లోన మూన్ లైట్ నైట్ లోన సీ లో సెంటర్ కెళ్ళి వాన్ హ్యావ్ ఎ బ్యాష్ థాయిలాండ్ పాకిస్తాన్ ఓ పక్క చైనా కజకిస్తాన్ ఓ పక్క సన్ లైట్ వచ్చే వరకు వాన్ హ్యావ్ ఎ రొమాంటిక్